దేవా, నీవు అనాది వ్యక్తి ఉన్నావు, నిన్ను ఎవరు కలుగు చేయలేదు. నీ అంతటా నీవే ఉన్నావు కనుక నీకు వందనములు. దేవా, నీవు వెలిగివై ఉన్నావు, అందుచేతనే సూర్యచంద్ర నక్షత్రములకు వెలిగినిచ్చున్నావు, జీవులలో కన్నుకు వెలిగినిచ్చున్నావు గనుక నీకు వందనములు. దేవా, నీవు జ్ఞానమై ఉన్నావు, అందుచేతనే దేవదూతులకు మనుషులకు జీవరాశులకు జ్ఞానమిచ్చినావు. అతి జ్ఞానం వలన అనేక మర్మములు తెలియచున్నవి. మా జ్ఞానములకు నీవు బయలుపడినావు కనుక నీకు స్తుతులు. దేవా, నీవు ప్రేమవై ఉన్నావు కనుక నీకు దేవా, నీవు న్యాయమై ఉన్నావు కనుక నీవు క్షమించేవాడు, అయినప్పటికీ తప్పు చేసిన వారిని శిక్షించి క్షమించేవాడు కనుక నీకు ప్రభుత్వులు. దేవా, నీవు పరిశుద్ధుడై ఉన్నావు, అందుచేత లోకములో పాపం ఉన్నప్పటికీ పరిశుద్ధత కూడా ఉన్నది. వర్ష జన్మలలో కాయలలో పరిశుద్ధత కనబడుచున్నది. మనుషులలో పాపం ఉన్నప్పటికీ పరిశుద్ధత కూడా ఉన్నది కనుక నీకు నమస్కారములు. దేవా, నీవు శక్తిపై ఉన్నావు కాబట్టి మానవులకు జీవరాశులకు శక్తినిచ్చినావు కనుక వారు